네, 안녕하세요. 짐벌을 드디어 샀습니다. 핸드폰도 노트 10으로 바꿨고요. 여러 가지를 한번 이렇게 시도해 보려고 짐벌을 샀어요. 그래서 지금 촬영을 처음 하고 있어서 잘 조작을 제가 잘 할지 모르겠어요. 아무튼 이렇게 짐벌을 사서 촬영을 하고 있습니다. 이런 거미줄 바이솔들이요. 이렇게 거미줄 바이솔들이 있고요. 네. 가을이니까 생기가 좀 도네요. 이렇게. 이것도 거미줄 바이솔. 거미줄 바이솔도 종류가 약간 다른가 봐요. 요거하고 또 요거하고는 틀리잖아요. 이거는 뭐 형편없고, 이것도 복원을 하고 있는데 모양이 갖춰지려면 뭐 내년 봄에나 돼야 할 것 같고요. 네, 솔방울 바이솔. 다육이는 한 2년 됐는데 크게 잘 자라네요. 네, 잘 자라요. 이것도 잘 자라고 있고요. 이거는 작년에 참 예뻤었는데 지금은 볼품이 없죠. 그래도 가을이라 이렇게 생기가 있이 이렇게 괜찮습니다. 이렇게 내년 봄 가면 좀 멋있지 않을까 생각해요. 이거 다육이도 한 2년 키웠는데 괜찮습니다. 이렇게 아주 좋습니다. 이거는 진짜 올 봄에 참 멋있었는데 이게 연화바이솔도 늘어지고 진짜 멋있었어요. 근데 볼품 없이 되긴 했는데 복원을 지금 그래도 꽤 해놨어요. 내년 봄에는 괜찮을 것 같아요. 이게 장마철에 다 녹아버렸어요. 이거도 올 봄에 참 멋있었던 건데 지금도 멋있네요. 그런대로 연화바이솔만 조금, 그래도 연화바이솔 이렇게 멋있잖아요. 이렇게 이게 이제 겨울 되면 동그랗게 말려요. 그래서 오므라들죠. 꽃대가 나온 것들은 이제 죽고요. 와송도 이렇게 빨갛게 바위 위에 아주 빨갛게 와송은 진짜 잘 됐네요. 와송. 이것도 복원한 지 몇 달 됐는데 장마철에 좀 상태가 그리 안 좋았었는데 지금은 많이 좋아졌어요. 그래도 지금 이거는 형편없이 됐는데 그래도 뿌리들은 다 있어요. 바위 사이에. 내년 봄에 다시 좀 좋아질 것 같고요. 이거는 엎었는데 한번 다시 복원이 안 돼요. 한번 이렇게 옮기다가 엎어버렸는데 다시 이렇게 추스려 놨는데 그렇게 마음에 들지 않아요. 또 와송도 이게 꽃대가 엄청 많이 올라왔네요. 이런 거는 아직은 멀었어요. 여기 보시면 이게 와송 소나무 심었던 화분에다 이렇게 크게 심어 놨는데 너무 잘 됐어요. 아주 제대로 됐어요. 보시면 제대로 됐어요. 아주 제대로 됐어요. 너무 잘 컸어요. 이쪽 와송도 이게 와송이 이 여름에 장마철에 이거는 완전히
다 폭삭했어요. 근데 복원을 많이 해 놓은 거예요. 한라봉 가을이니까 그 낙엽이 졌네요. 이제 계단에다 들여놔야 할 것 같아요. 추우니까 이 날씨에 아우 죄송, 날씨에 이게 민감하잖아요. 염자도 아주 예쁘게 잘 자랐고요. 화분이 적어서 내년에는 큰 화분으로 또 옮겨야 할 것 같고요. 자, 꽃잔디는 너무 좋아요. 꽃이 계속 피니까 저는 화분에다 이렇게 심어 놓으니까 너무 좋아요. 자연스럽고. 네, 이것도 복원이, 이것도 꽤 괜찮아졌고요. 이건 아직 멀었어요. 이 기왓장에 심은 와송들, 솔방울 바이솔, 소라에 있는 와송. 이거는 장마철 잘 이겨서 괜찮고요. 이거는 복원 안 했어요. 연화바이솔들이 순환 시대예요. 올해 영 연화바이솔 못 키우겠어요. 올해 다 죽었어요. 그래도 이렇게 이런 것도 이제 내년 봄에 날 거니까 이거 몇 개만 있으면 연화바이솔은 엄청 많이 번식이 돼요. 뭐 관계없을 것 같고, 이것도 거미줄 바이솔인데 잘 컸고요. 이거 화재 꽃대가 올라왔네요. 빨갛게 꽃대도 올라오고 빨갛잖아. 이게 계속 빨개요. 화재는 다육이 화재. 이런 다육이들은 참 잘 컸죠. 이거는 별로지만 잘 컸어요. 다육이. 일부는 뭐 다육이들도 많이 망가지고, 또 일부는 좀 연봉 같은 경우는 잘 컸죠. 너무 커버렸네요. 이게 엄청 컸죠. 아주. 여기에 있는 뭐 화분에 있는 거미줄 바이솔 이런 것들은 내년에 또 기대를 해봐야죠. 뭐 관리를 좀 다시 해야겠어요. 이렇게 이런 데는 벌레 파먹으려고 까치들이 자꾸 휘집어놔요. 그러니까 이것도 거미줄 바이솔인데 까치들이 자꾸 휘집어 놓으니까 뿌리채 빼놔버려요. 그럼 다시 심고 하니까 이게 복원이 잘 안 돼요. 이것도 보세요. 다 없애버렸어요. 까치들이 뻥하니 다 없애버렸어. 요거는 심은 지 얼마 안 돼서 이제 한참 뿌리 성장 중이고요. 연화밭에 심은 것도 이것도 그리 좋은 편은 아니네요. 예. 좋은 편은 아니에요. 이런 것도. 고무나무는 너무 컸어요. 이게 3개의 꽃꽂이 이렇게 꽂아 놨는데 항아리에 너무 잘 자랐어요. 이걸 무거워서 어떻게 계단으로 내려갈지 고민입니다. 이렇게 가을이 깊어가니까 옥상이 다육이고 이런 하초들이고 바이솔이고 빨갛잖아요. 너무 멋있어요. 봄에도 새싹이 나니까 멋있지만 지금도 멋있죠. 지금이 제일 멋있다고 봐야죠. 뭐. 지금이 제일 멋있어요. 그래도 여기 드레스나 드래곤인가요? 이것도 한 2달 됐는데 잘 컸어요. 이렇게 싹도 나고. 벤자민은 이게 먼저 사람이 실내에다 키운 것 같아요. 이게 버린 사람이. 그래서 지금 밖으로 내놓고 온실에다 놔뒀는데
적응하는데 상당히 시간이 걸릴 것 같아요. 지금 현재는 뭐 그렇게 죽어가는 것 같지는 않고요. 아무튼 이렇게 잘 키우고 있습니다. 이 대추 같은 거는 시골서 갖다 이렇게 많이 말리고 있어요. 얼음도 말려봤어요. 차로 먹을까 하고. 이렇게 고구마 줄기도 이렇게 말리고 있고요. 이것저것 시골서 가져온 게 많아요. 저기 토란도 지금 이파리 말리고 있어요. 이거. 줄기죠, 줄기. 자, 이렇게 옥상 촬영을 짐벌이죠, 짐벌로 촬영을 해봤어요. 어떠실지 한번 평가해 보시고요. 예, 감사합니다. 이만 촬영을 마치겠습니다.